की जय हिंद जय हिंद जय हिंद जय हिंद। देखो आगा होगा होगा चल ठीक है चल चल भारत जय हिंद जय हिंद। भाई आगे चल আমরা রাস্তা চিনি না চল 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 এইটাই সোজা একটাই রাস্তা चल कोनो चाप ना है आराम से आराम से चलो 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 सब ठीक पूरा सब अल्प अल्प करे किछुटा दाঁড়াও दाঁড়াও संग धरे लेबो। बेस्ट ऑफ लक चलो चल संतोष चल ओबे चल अबे हाउस द जोश चलो जय वंदे मातरम वंदे मातरम चलो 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 जय चलो হয়ে গেছে 2 কিলোমিটার হয়ে গেছে আর বেশি নাই অল্প আছে আর মাত্র 3 কিলোমিটার যাই চলো সন্তু ওয়াও অল দ্য বেস্ট चल हो जाए चल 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 आई सुजय ऑल द बेस्ट जल्दी जल्दी जय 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 हिंद वंदे मातरम वंदे मातरम। खूब सुंदर
চলো সাইড করো, সাইডে চলো, সাইডে চলো। आगे दो जो चल चल सुजाई, चल सुजाई, चल आजा। देखा जावा चलो आराम से, कोनो चाप नहीं। हैप्पी भुर्रे। आकाश बोलते हैं, आकाश आकाश सामने सामने सब सामने। आय सुरजीत वो कोई कैमरा दो তুই কি করলি? ক্যামেরা হয়েছে, ছবিও তুলছি। चलो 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 वीडियो का তোদেরও ক্যামেরা নিয়ে নি। চল আই, তোরাও থাকবি। ओ सामने যাবি না রে। ওই चलो जय श्री राम। जय श्री राम। चल रिजू चल, হবে चल। থাক থাক থাক, আসুক আসুক, ও আছে তো আগে, আগে তো লোক আছে। জয়। চলো চলো চলো, হবে হবে হবে, চলো চলো চলো। খুব সুন্দর খুব সুন্দর। बेस्ट ऑफ लक। चल टाइम আছে চল, छोटा 55 আইলো আর এখন আছে চল। তুমি টাইম দেখেনি আমি কিভাবে বলবো, তবু তো বলতে হবে। লাস্ট রাইড আরো আছে।
চলো চল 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 চলো আবো ওইটি যাক এটিও ক্রস করুক চলো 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 আর বেশি নাই অল্প চল রমেন কি করছিস উঠবি আচ্ছা গাড়ি चलो सबके क्रॉस करो सबके चलो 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 आ जाओ हाँ फिनिश आ जाओ और बेसी नहीं और बेसी नहीं चलो चल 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 सामने चल बेसी दूर आना फिनिशर काछाकाछि चले एसेछि चलो आय रिजु आय ताड़ाताड़ी দাঁড়াতে বলছে সাইড করে ওই রিজু বলে আছে দাঁড়াতে বল দাঁড়াও না হ্যাঁ আর বেশিক্ষণ নাই চলো জলের বোতল নিতে হবে হ্যাঁ চলো আসছি আর বেশি দূর নাই চলো चल কোনো চাপ নাই आराम से সামনেটা দিয়ে ওই টানলে ভাই টান আর বেশ নাই কোন দিকে যাচ্ছে এই তো এখানে জলের বোতল নিয়ে আসতে তো ফিনিশ হয়ে গেছে তো আয় এইটাই ফিনিশ আর বেশি তো নাই জল লাগবে জলের বোতল লাগবে চলো খুব সুন্দর আরামসে জলের বোতল নিয়ে আসতে হবে চলো ওই সামনে আরে ভাই আর না এখানে চল চলো এই তো এখানে চলো